ดีพี่น้องป้องปายท่านผู้ชมทุกคนทุกท่าน พบกับช่องซอยฟรีสไตล์ มื้อนี้พาไปชมบรรยากาศทุ่งนายามเย็นๆ เบิ่งเลยพี่น้องป้องปาย อัปเดตข้าวนาหว่านกำลังงาม แต่จะขาดน้ำจักหน่อย มีน้ำขัง แต่บ่ถึงกับแห้ง ยังพอซุ่มๆ อยู่ กำลังแตกกกแตกกอ หญ้ากับข้าวก็บ่พอกัน กำลังตัดหญ้าออกจากเถียงนาใหม่ๆ เสียงปลาเล่นต่ำๆ ฝั่งนั้นมีน้ำอยู่ ฝั่งนี้คันเทนากับข้าว หญ้างามกว่านะ ข้าว เอาตัดอีกทีหนึ่ง ตัดอีกจำ น้ำมาก็ปล่อยน้ำขัง เพื่อขังน้ำใส่ ท่วมหญ้าตาย เดี๋ยวก็งาม หยอดอาหารเคมีลง บำรุงต้น บำรุงลำต้น สูตร 16-20-0 อาหารเสริมต้นข้าว ข้าวนาหว่านก็จะประมาณนี้ล่ะ พี่น้องป้องปาย ของจะถี่จักหน่อยบางหม่อง ถี่ที่ฮวงหลาย แต่ว่าฮวงน้อย จะบ่ค่อยแตกกอ ตอกห่างๆ ตัวนี้จักหน่อย จะแตกกอดี ฮวงใหญ่ ฝั่งนั้นแฮงบ่งามเลย เป็นแดงๆ คือเพลี้ยลง บรรยากาศมื้อนี้ก็อบอ้าว บ่มีฝนตก มื้อนี้ฝนน้อยลงกว่าทุกมื้อ ทางภาคอีสาน ฝนจะไปตกแฮงทางภาคเหนือภาคกลาง ทางอีสานฝนลดลงเด้อ มื้อนี้พี่น้องป้องปาย แต่บ่ถึงกับฝนทิ้งช่วง เพียงแต่ฝนลดน้อยลงกว่าเดิม เพราะปัจจัยทำให้ฝนตกบ่ค่อยมี ความกดอากาศต่ำขึ้นฝั่งประเทศจีนเรียบร้อย สลายตัวไปแล้ว ต้องรอพายุเข้ามา ถึงจะมีน้ำมีฝนขึ้นอีก จะมีความกดอากาศต่ำ มรสุมกำลังแรง มื้อนี้มรสุมอ่อน มื้อนี้มรสุมอ่อนกำลังลงแล้ว เพราะว่าความกดอากาศต่ำหรือพายุ ดีเปรสชันได้สลายตัวไปแล้ว ตัวจะดึงมรสุมไปกะเลยบ่มี ลมมรสุมตะวันตกเฉียงใต้ก็อ่อนลง เลยทำให้ฝนขาดหายไปหน่อยหนึ่ง แต่ก็ยังตกอยู่ แต่บ่แฮง เมื่อวานเมื่อก่อนแฮงทางภาคอีสานตอนล่าง สุรินทร์ บุรีรัมย์ โคราช ศรีสะเกษ ฮอดภาคกลาง อยุธยา พิษณุโลก หลายหม่องหลายบ่อนตกจนฮอดกลางคืนเมื่อวานนี้ แต่สำหรับมื้อนี้ฝนน้อยเด้อพี่น้องป้องปายเอ๋ย พามาอัปเดตชมบรรยากาศทุ่งนาอีสานบ้านเฮา กะประมาณนี้ล่ะพี่น้องเอ๋ย ข้าวนาหว่าน แรกๆ ก็บ่ค่อยงามปานใด เพิ่นสิไปเร่งตอนสิออกฮวง พอตัดแล้วทีหนึ่งก็หว่านปุ๋ยจักหน่อย แตกกกแตกกอสิออกฮวงงามแฮงบาดนี้ แต่ก็บ่ได้ผลคือข้าวนาดำปานใด มันบ่สม่ำเสมอ ถี่อยู่แต่ว่าหั่นฮวงน้อย มีแต่เฟือง ถือว่าสำบายคู่มื้อนี้ บ่ได้ไปตกกล้าดำนาก้มๆ เงยๆ อีก หว่านทีเดียวแล้วเลย ตั้งแต่สงกรานต์แล้วหว่านเลยว่าซั่นต่อไป เฮ็ดนาคู่มื้อนี้แล้วไว ลงไปรอฟ้ารอฝนรอกล้า รอดำ ถ้าออกฮวงอย่างเดียว หยอดปุ๋ยหยอดอาหารเสริม ก็งามเลยพี่น้องป้องปาย หญ้าหลายจักหน่อย เด็กมีปัญหา ตัดหญ้าออกแล้วเข้าก็งาม ปล่อยน้ำใส่ ทางน้ำใส่ จักหญ้าก็ตาย บรรยากาศมื้อนี้ครึมๆ อบอ้าวจักหน่อยๆ ขี้หมวกขี้ฟ้า ขี้หมวกขี้ฟ้าบางๆ ฝนน้อยมื้อนี้ มีแสงแดดอ่อนๆ ทุกมื้อครึ้ม บ่มีฝนตก บ่มีแดด แต่ฝนรินๆ ฝั่งโน้นๆ มันก็ปลูกมันสำปะหลัง จากนาข้าวไปเป็นป่ามันสำปะหลัง เฮ็ดไฮ่ใส่นา เพิ่นว่า ไฮ่มันสำปะหลัง พู้นฝั่ง สปป.ลาว ก้อนเมฆขาวๆ อยู่ ทางช่องเม็ก ปากเซ จำปาสัก ฝั่งนี้ ออกไปทาง สปป.ลาว ด้านหลังก็ฝั่งไปทางเขมร ช่องบก ช่องบกนำยินเสียงปืนลั่นตึง กำลังรอฟังเสียงอยู่ ว่าซั่นต่อไป พาชมบรรยากาศยามเย็น อัปเดตทุ่งไฮ่ทุ่งนา ข้าวกำลังงาม แต่ขาดน้ำจักหน่อย ข้าวงาม ในขณะนี้ต้องมีน้ำขัง ถึงจะหญ้าบ่เกิด มิฉะนั้นหญ้าเกิดท่วมข้าวเบิดพี่น้องเอ๋ย ข้าวกะถี่ถี่ ปีนี้หว่านถี่จักหน่อย สำหรับคลิปนี้พามาชมบรรยากาศยามเย็น ชมนาข้าวทุ่งไฮ่ทุ่งนา ก็จะประมาณนั้นพี่น้องป้องปาย จะพบกันใหม่ EP หน้า คลิปหน้า ขอบคุณที่มารับชมทุกคนทุกท่านเด้อ สบายดี